also from the churches in different parts of North India, which are just in the beginning stages, not come to a fullness, but we are trying to reach out to people who have not been reached out till now. Recently, we have come across a tribe in interior jungles of Madhya Pradesh. There is a tribe by name Bargonda, and they speak a language called Kaikadi. There are only 27,000 people in this tribe. And they have never heard the gospel. There is not even one Christian as per the findings of Christian evangelistic research people. But we have been working among them for the last 1 year. Even today, our servant of God in Khandwa, Brother Prasad Babu, has gone to this tribe today for the meeting. Also, we have opening in other places like Kargon. So we request you to kindly pray for these ministries. Now, tonight's meditation, shall we turn to Acts of the Apostles and chapter 20, and shall we read verse 24 all together? But none of these things move me, neither count I my fear unto myself, and my dearness me, my God with joy, and the ministry which I have received of the Lord Jesus to testify. I request you to kindly keep your mobile switched off. I will take just 1 hour for the first half of the Bible study, and there will be a small gap so that you can go out and have a cup of water or whatever it is, and then come back. So during the Bible study, I request you kindly don't move out. And also children, kindly sit in one place, don't run here and there. We are in the house of God. It will take only one period, so keep quiet for some time. Shall we pray? Amen. Heavenly Father, eternal God, we thank you and praise you and worship you
Thank you for the great privilege granted unto me to come to Kadapa once more and to be with thy people. Dear Lord, we thank you for the ministry accomplished in this place during the last 40-50 years and even more, dear Lord. Thank you for the great servants of God who have ministered, toiled in this area for years together, dear Lord. We remember them. Father, now many of them have gone to be with the Lord, and we are here, dear, to carry on the work. We confess that we are unworthy. We cannot be compared with their commitment, their dedication. Oh, dear Lord, we pray that thou mayest work in us, the Holy Spirit may work in us in such a way that we may be able to carry on the work which you have given to us, and also prepare thy people for thy coming. We thank you for the theme which you have given to us, O Father, on which we have started meditating last evening. We thank you for bringing thy servant, Brother Sam Williams, and pray that thou will keep us in the fullness of the Holy Spirit, that the word of God may come with power and with authority. Lord, even as both of us will be alternately ministering right from the morning till late in the night, pray that the Holy Spirit may help us in our thinking. Thou may control our thinking. Thou may control our words. Pray that the thoughts and the words of the Holy Spirit may be communicated without any loss. Oh, dear Lord, have mercy upon us. We bind all powers of darkness in the name of Jesus Christ, and we claim victory, and we stand by faith on the victory stand, even the victory stand of the resurrected Savior. Dear Lord, I pray this prayer in and through the name of thy beloved Son, Jesus Christ. Amen. We have taken the theme from the book of Acts and chapter 20 and verse 24, middle portion. This leads you to the person and ministry of Apostle Paul. I would say that he was greatest of all Christian leaders seen during the last two centuries. Visionary, he is a thinker, and he is a speaker, and he is a writer. He was a man of high principles. He guided young people through his ministry and strengthen the weak and the feeble. And he warned the wicked people in very strong language. And he comforted the sorrowful. So, by going into the richness of his life and ministry, we will be able to learn many truths which we cannot get anywhere else. Now, Apostle Paul was born in a place called Tarsus, that is presently found in the eastern part of the country called Turkey. Turkey,
was born in the year AD 5. He was a Jew, but he was a born Roman citizen. He never wrote any biography about himself. But we find from the word of God, from here and there, from which we are able to understand about his life. Kindly turn with me to Philippians and chapter 3. And if you read from verse 4, 5 and 6, we get many things about himself. Shall we read verse 4, 5 and 6? ఎనిమిదవ దినమున సున్నతి పొందితిని ఇస్రాయేలు వంశపు వాడినై బెన్యామైన గోత్రంలో పుట్టి హెబ్రియుల సంతానమైన హెబ్రియుడినై ధర్మశాస్త్ర విషయము పరిసేయుడినై ఆశక్తి విషయము సంఘమును హింసించినటువంటి వాడినై ధర్మశాస్త్రం వలని నీతి విషయము అనిందుడినై ఉంటిని. We find seven things about Apostle Paul in these two verses, 5 and 6. ఈ ఐదు ఆరు వచనాల్లో అపోస్టల్ పౌలును గురించి ఏడు విషయాలు రాయబడ్డాయి. He says he circumcised on the eighth day. That means he followed the law regarding a devout Jew. ఐదవ వచనంలో ఎనిమిదవ దినమున ఆయన సున్నతి పొందినాడు అంటే యూదుల యొక్క ఆచార ప్రకారము ఆయన సున్నతి పొందినవాడు అని. సెకండ్లీ వి ఫైండ్ హి వాస్ ఫ్రమ్ ద స్టాక్ ఆఫ్ ఇజ్రాయెల్ ఆఫ్ ద ట్రైబ్ ఆఫ్ బెంజమిన్. అతడు ఇజ్రాయెల్ వంశపువాడే బెన్యామీను గోత్రమునకు చెందినవాడు. అండ్ హి ఇస్ ఎ హీబ్రూ ఆఫ్ ద హీబ్రూస్. అతడు హెబ్రియుల సంతానమైన హెబ్రియుడు. టచింగ్ ద జూ ఎ ఫరిసీ. అతడు ధర్మశాస్త్ర విషయం పరిసయుడు. అండ్ హి వాస్ వెరీ సిలస్ అబౌట్ హిస్ రిలీజియన్ బికాజ్ ఆఫ్ విచ్ హి పర్సిక్యూటెడ్ ద చర్చ్. అతడు మత ఆసక్తి కలిగినటువంటి వాడుగా సంఘమును హింసించిన వాడు. హి స్టడీడ్ అండర్ ఎ గ్రేట్ స్కాలర్ కాల్డ్ గమాలియల్. గమాలియల్ అని చెప్పబడినటువంటి గొప్ప పండితుని దగ్గర అతడు నేర్చుకున్నటువంటి వాడు. వి ఫైండ్ ఇన్ యాక్ట్స్ చాప్టర్ 5 అండ్ వర్స్ 34 అండ్ ఆల్సో యాక్ట్స్ 22 అండ్ 3. 22:3 వచనం అపొస్తల కార్యములు 5వ అధ్యాయము అపోస్తల కార్యములు 5:34 వచనం 5:34 వచనంలో కూడా అది మనం చూడగలుగుతాం. అండ్ ఆల్సో యాక్ట్స్ 22:3 22:3 వచనం. అండ్ బికాజ్ హి వాస్ ఎ బోర్న్ జూ అండ్ బికాజ్ హి వాస్ ఎ రోమన్ హి కుడ్ యూస్ దీస్ థింగ్స్ టు రీచ్ అవుట్ టు ద జూస్ విత్ ద గాస్పెల్ ఆఫ్ జీసస్ క్రైస్ట్. ప్రభు అయినటువంటి యేసుక్రీస్తు యొక్క సువార్తను తీసుకుని వెళ్ళినటువంటి విషయంలో అతడు యూదుడుగాను రోమ పౌరునిగాను ఉన్నటువంటి కారణాన్ని బట్టి దాన్ని ఆధారం చేసుకుని దేవుని యొక్క పరిచర్య చేశాడు. బట్ ద టర్నింగ్ పాయింట్ ఇన్ హిస్ లైఫ్ కేమ్ వెన్ హి వాస్ ఆన్ ద వే టు డమాస్కస్. వి ఫైండ్ గాడ్ మెట్ హిమ్ అండ్ దట్ మేడ్ ఆల్ ద డిఫరెన్స్ ఫర్ హిస్ లైఫ్. తన యొక్క జీవితంలో సంఘాన్ని హింసించడానికి అతడు దమస్కు మార్గంలో వెళ్ళేటప్పుడు ప్రభు అతన్ని దర్శించినటువంటి కారణాన్ని బట్టి తన యొక్క జీవితంలో ఒక గొప్ప మలుపు చూడగలుగుతాం. యాక్ట్స్ చాప్టర్ 26 దేర్ వి ఫైండ్ ఇన్ వర్స్ 18 26వ అధ్యాయము అపొస్తల కార్యములు 18వ వచనం. దే వి ఫైండ్ వై గాడ్ కాల్డ్ హిమ్ అండ్ దట్ వాస్ హిస్ మిషన్ to open their eyes and to turn them from darkness to light and from the power of Satan unto God, that they may receive forgiveness of sin
an inheritance among them who are sanctified by faith that is in me. 16 నుండి 18 వరకు తెలుగులో అంత కలిసి ఉంది. దేవుడు తన్ను పరిచర్య కొరకు పిలిచినటువంటి ఉద్దేశము ఇక్కడ చెప్పబడ్డది. నిన్ను పరిచారకునిగాను సాక్షునిగాను నియమించలకై కనబడి ఉన్నాను. నీవు లేచి నీ పాదములు మోపి నిలువుము. నేను ఈ ప్రజల వలన అన్ని జనుల వలన హాని కలుగకుండా నిన్ను కాపాడేదను. ఇంకా కిందికి వచ్చినప్పుడు వారు చీకటి నుండి వెలుగులోనికి సాతాను అధికారంలో నుండి దేవుని వైపునకు తిరిగి నా యందలి విశ్వాసం చేత పాప క్షమాపణను పరిశుద్ధపరచబడిన వారిలో స్వాస్థ్యమును పొందినట్లు వారి కనులు తెరచులకై నేను నిన్ను వారి యొద్దకు పంపేదనని చెప్పాను. అండ్ ఆల్సో ఇన్ యాక్ట్స్ చాప్టర్ 9 అండ్ వర్స్ 15 అండ్ 16 తొమ్మిదవ అధ్యాయము అపోస్తల కార్యములు 15:16 చాప్టర్ 9 అండ్ వర్స్ 15 అండ్ 16 9:15-16 అందుకు ప్రభు నీవు వెళ్ళుము అన్ని జనుల ఎదుటను రాజుల ఎదుటను ఇజ్రాయేలీల ఎదుటను నా నామం భరించుటకు ఇతడు నేను ఏర్పరచుకున్న సాధనమే ఉన్నాడు. ఇతడు నా నామం కొరకు ఎన్ని శ్రమలను అనుభవింపవలెనో నేను ఇతనికి చూపుదనని అతనితో చెప్పెను. హిస్ నేమ్ వాస్ ఒరిజినల్ నేమ్ ఇన్ ద హీబ్రూ లాంగ్వేజ్ వాస్ షౌల్ అండ్ ద సేమ్ నేమ్ ఇన్ గ్రీక్ లాంగ్వేజ్ ఈస్ పౌల్ ఆర్ పాల్. అతని యొక్క మొదటి పేరు సౌలు అని పిలువబడతా ఉంది. హెబ్రీ భాషలో పౌలు అని చెప్పబడ్డది. సీ దిస్ ఇస్ ఓన్లీ సేమ్ నేమ్ బట్ ఇన్ టూ డిఫరెంట్ లాంగ్వేజెస్. ఈ రెండు వివిధ భాషల్లో చెప్పబడినటువంటి రెండు పేర్లు సౌలు పౌలు. ద మీనింగ్ ఆఫ్ ద వర్డ్ సౌల్ ఆర్ పౌల్ ఈస్ లిటిల్ బికాజ్ హీ వాస్ ఎ మ్యాన్ ఆఫ్ షార్ట్ స్టేచర్. సౌలన్న పౌలన్న దాని యొక్క అర్థం ఏంటంటే చిన్నవాడు పొట్టివాడు అని. అంటే పౌలు పొట్టివాడే. సో వి ఫైండ్ దట్ హీ వాస్ ఎ మ్యాన్ ఆఫ్ షార్ట్ స్టేచర్. అంటే అతని యొక్క రూపం చూస్తే పొట్టివాడుగా కనబడతాడు. హీ డి నాట్ హ్యావ్ ఎ వెరీ ఇంప్రెసివ్ పర్సనాలిటీ యాజ్ ఫార్ యాజ్ హిస్ ఫిజికల్ స్టేచర్ ఈస్ కన్సర్న్. ఆ భౌతికమైనటువంటి రూపాన్ని బట్టి ఏం పెద్ద గంభీరంగా కనబడాడు ఆయన. వి ఫైండ్ ఇట్ ఇన్ సెకండ్ కొరింథియన్ చాప్టర్ 10 అండ్ వర్స్ 8 రెండవ కొరింథీయులకు రాసినటువంటి పత్రిక 10వ అధ్యాయము 8వ వచనం. 10 10 10 ఫర్ హిస్ లెటర్స్ సే దే ఆర్ వెయిటీ అండ్ పవర్ఫుల్ బట్ హిస్ బాడీలీ ప్రెసెన్స్ ఇస్ వీక్ అండ్ హిస్ స్పీచ్ కంటెంప్టిబుల్. అతని పత్రికలు ఘనమైనవి బలీయమైనవి ఉన్నవి కానీ అతని శరీర రూపమునకు బలహీనుడు అతని ప్రసంగము కొరగానిదని ఒకడు అనును. సో ఆఫ్టర్ హీ వాస్ బోర్న్ అగైన్ హీ స్పెంట్ 3 years ఇన్ అరేబియా. అతడు తిరిగి జన్మించిన తర్వాత దాదాపు 3 సంవత్సరములు అరేబియాలో ఉంటూ వచ్చినాడు. We find it in the book of Galatians and chapter 1. ఇది గలతీయులకు రాసినటువంటి పత్రిక 1వ అధ్యాయంలో రాయబడ్డది. We find that during this time only he was spending much time in quietness and in meditation in the presence of the Lord. That is where at that time only he received the revelation from God regarding church and regarding ministry and regarding many other mysteries of the kingdom of God. ee arabiyalo athara gadipinatvanti ee 3 samasramlu yokka kalamulone prarthanalonu dhyanamulonu athadu untunduga devudu athaniki sangamulu gurinchi inatvanti bayilu parupu pratyakshata sangamulu gurinchi inatvanti pratyakshata సేవ యొక్క విధానం గురించినటువంటి ప్రత్యక్షతను ప్రభు అతనికి అనుగ్రహించినాడు. ఎపిసిల్ ఆఫ్ గెలేషియన్స్ అండ్ చాప్టర్ 1 మొదటి అధ్యాయము గలతీయులకు రాసిన పత్రిక
verse 15 onwards, I will read little by little. 15వ వచనం నుండి. But when it pleased God, who separated me from my mother's womb and called me by his grace. ఆయనను తల్లి 15వ వచనం ఆయనను తల్లి గర్భమునందు పడినది మొదలుకొని నన్ను ప్రత్యేకపరిచి తన కృపచేత నన్ను పిలిచిన దేవుడు నేను అన్య జనుల్లో తన కుమారుని ప్రకటించవలనని ఆయనను నాయందు బయలుపరుప అనుగ్రహించినప్పుడు మనుషుల మాత్రలతో నేను సంప్రదింపలేదు. నాకంటే ముందుగా 17వ వచనం నాకంటే ముందుగా అపోస్తలులైన వారి యొద్దకు యెరూషలేముకైనను వెళ్ళను లేదు గాని వెంటనే అరేబియా దేశంలోనికి వెళ్ళి తిని పిమ్మట దమస్కు పట్టణమునకు తిరిగి వచ్చి తిని. There we find that it is God who has chosen him before the foundation of the world when he was in the mother's womb. ఈ మాటలు మనకు తెలియజేసేటువంటి సంగతి ఏంటంటే జగతు పునాది వేయబడక ముందే ప్రభు తన యొక్క తల్లి గర్భంలో ఉంటుండగా దేవుడు ఏర్పరచుకున్నాడు. ఇన్ వర్స్ 16 వి ఫైండ్ ద పర్పస్ ఆఫ్ ద కాలింగ్. 16వ వచనంలో దేవుడు అతని పిలిచినటువంటి పిలుపు యొక్క ఉద్దేశాన్ని చూస్తా ఉన్నాం. దిస్ ఈస్ ద పర్పస్ ఫర్ విచ్ గాడ్ హస్ ఆల్సో కాల్డ్ us అండ్ అనాయింటెడ్ us అండ్ మేడ్ us వాట్ వి ఆర్. ఈ ఉద్దేశంతోనే దేవుడు మనను పిలిచి అభిషేకించి మనను దేవుని యొక్క సంఘములో చేర్చినాడు. టు రివీల్ హిస్ సన్ ఇన్ మీ నాయందు తన యొక్క కుమారుని బయలుపరచు నిమిత్తము. వెన్ వి యాక్సెప్ట్ జీసస్ క్రైస్ట్ యాస్ లార్డ్ అండ్ సేవియర్ ఆఫ్ అవర్ లైఫ్ మన యొక్క జీవితంలో ప్రభు అయినటువంటి యేసుక్రీస్తును మన రక్షకునిగాను ప్రభువుగాను అంగీకరించినప్పుడు ద రెవలేషన్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్ హిస్ పర్సన్ హిస్ క్యారెక్టర్ హిస్ నేచర్ హిస్ స్పిరిట్ ఇస్ రివీల్డ్ ఇన్ us. యేసుక్రీస్తు ప్రభు యొక్క ప్రభుత్వము ఆయన యొక్క వ్యక్తిత్వము ఆయనలో ఉండేటువంటి ఆత్మీయమైనటువంటి గుణ లక్షణాలు ఇవన్నీ కూడా మన ద్వారా బయలుపరచబడాలనే దేవుడు మనల్ని ఏర్పరచుకున్నాడు. యు నో దిస్ ఇస్ ద పర్పస్ ఫర్ విచ్ గాడ్ హస్ కాల్డ్ us. ఈ ఉద్దేశంతోనే ప్రభు మనను పిలిచినాడు. దెన్ ఎ క్వశ్చన్ కమ్స్ టు us, ఇస్ ద లార్డ్ రివీలింగ్ హింసెల్ఫ్ మోర్ అండ్ మోర్ ఇన్ యువర్ లైఫ్? ఇప్పుడు వచ్చేటువంటి ప్రశ్న ఏంటంటే మన యొక్క జీవితంలో ఎంతవరకు ప్రభు అయినటువంటి యేసుక్రీస్తు యొక్క వ్యక్తిత్వము మన ద్వారా బయలుపరచబడుతుంది? ఆర్ ఇన్ అదర్ వర్డ్స్ ఇస్ ద లార్డ్ జీసస్ క్రైస్ట్ హూ ఇస్ ఇన్ యూ ఇస్ హీ గ్రోయింగ్ ఇన్ యూ దట్ యూ మే కమ్ టు ఏ ఫుల్నెస్ ఆఫ్ ద నాలెడ్జ్ ఆఫ్ జీసస్ క్రైస్ట్? నీలో ఉన్నటువంటి క్రీస్తు ప్రభు అంతకంతకు ఎదిగి ఆయన సంపూర్ణతలో నువ్వు ఎంతవరకు ఎదుగుతున్నావు అనేటువంటి విషయం చాలా ప్రాముఖ్యమైంది. దట్ ఐ మైట్ ప్రీచ్ అమంగ్ ద జెంటైల్స్ ఇమిడియట్లీ యెస్ ప్రీచ్ నేను అన్య జనుల్లో తన కుమారుని ప్రకటింపవలనని. దట్ ఈస్ అబౌట్ హిస్ మినిస్ట్రీ. అది తన యొక్క పరిచర్య గురించి రాయబడ్డది. అండ్ హిస్ లైఫ్ వాస్ ఏ లైఫ్ ఆఫ్ ఫుల్లీ కమిటెడ్ టు ప్రీచింగ్ ఆఫ్ ద గాస్పెల్. సంపూర్ణంగా దేవుని యొక్క సువార్తను ప్రకటించేటువంటి పరిచర్య కొరకు తను తాను అప్పగించుకున్నటువంటి వాడు. వెన్ గాడ్ కాల్డ్ హిమ్ ఎప్పుడైతే ప్రభు అతని పిలిచినాడో హి డిడ్ నాట్ గో అండ్ ఆస్క్ సంబడి సమ్ రిలేటివ్స్ ఆర్ ఫ్రెండ్స్ షల్ ఐ గో ఫర్ లార్డ్స్ వర్క్ గాడ్ ఈస్ కాలింగ్ మీ. ఎవరో బంధువులను స్నేహితులను చూసి నేను సువార్తకు పరిచర్యకు వెళ్ళవచ్చని పోయి ఏమి అడగలే. యూ కెన్ ఆస్క్ ఆస్క్ ఫర్ దేర్ their counsel or their prayer vaari oka prarthana koru gaani vaari oka aalochana koru gaani adagochu. But you are the calling of a servant of God should be from the Lord. Devuni oka sevakuniga pilavabadam anedi devuni dwarane jaragaladi.
So he did not go and ask any of these flesh, I mean relatives in the flesh. ఏ భౌతికమైనటువంటి బంధువులు స్నేహితుల దగ్గర అతను వెళ్ళి ఏమి అడగలే. Neither did he go and consult other apostles or other servants of God. వేరే అపోస్తలు ఉన్నారు, దైవ సేవకులు ఉన్నారు, వాళ్ళ దగ్గర వెళ్ళి ఏమి సంప్రదించలే. సో హీ హస్ బీన్ స్పెండింగ్ టైమ్ 3 years ఇన్ అరేబియా. అరేబియాలో దాదాపు 3 సంవత్సరములు కూడా దేవుని యొక్క సన్నిధిలో అతను గడుపుతా ఉన్నాడు. అండ్ దెన్ when he came into the ministry, అతను పరిచర్యకు వచ్చినప్పుడు he went back to the apostles and explained to them what he is believing. ఆ 3 సంవత్సరాలు అయిపోయిన తర్వాత అపోస్తల దగ్గర వెళ్ళి తను పొందినటువంటి ఈ పరిచర్య గురించి, ప్రత్యక్షణ గురించి వారితో కూడా పంచుకున్నాడు. Kindly turn with me to Acts of the Apostles and chapter 11. అపోస్తల కార్యములు 11వ అధ్యాయం. It is Barnabas who went to Tarsus and brought him to Antioch to do the ministry. అంతియోకియాలో పరిచర్య చేయ నిమిత్తమై బర్నబా అతన్ని వెళ్ళి తీసుకుని వెళ్ళి పరిచయం చేయించినాడు. When the revival was going on in Antioch, అంతియోకియాలో ఉజ్జీవ పరిచర్య జరుగుతుంటుండగా Barnabas found himself insufficient to cater to the needs of the church in Antioch. అంతియోకియాలో ఉన్నటువంటి సంఘం యొక్క అవసరతను బట్టి దేవుడు ఎలాగో ఇతన్ని బర్నబా ద్వారా వారి వద్దకు తీసుకువెళ్ళాడో మనం చూడగలుగుతాం. చాప్టర్ 11 అండ్ వర్స్ 25. 11వ అధ్యాయము 25వ వచనం. అంతటా అతడు సౌలును వెదుగుటకు తార్సునకు వెళ్ళి అతని కనుగొని అంతియొక్కకు తోడుకొని వచ్చెను. బర్నబాస్ వెంట్ ఆల్ ద వే టు తర్సుస్ ఇన్ సర్చ్ ఆఫ్ అపోస్టిల్ పౌల్. అపోస్టిల్ పౌల్ను వెదుకే దాని కొరకు బర్నబా తార్సునకు వెళ్ళాడు. Verse 26. 26. When he had found him, he brought him unto Antioch. వారు కలిసి ఒక సంవత్సరమంతయు సంఘములో ఉండి బహు జనులకు వాక్యమును బోధించిరి అని రాయబడ్డది. And one whole year they were having special meetings. One whole year. Verse 26. 26వ వచనములో ఒక సంవత్సరమంతా కూడా అక్కడ వారు కలిసి పరిచయం చేసినట్టు మనం చూడగలుగుతుంటున్నాం. అక్కడ ఉన్నటువంటి అంతియోకియాలో ఉన్నటువంటి సంఘములో ఉండి బహు జనులకు వాక్యమును బోధించిరి అని రాయబడ్డది. అండ్ ఇన్ గలాతియన్స్ చాప్టర్ 2, గలాతీయులకు రాసిన పత్రిక 2వ అధ్యాయంలో అపోస్తల దగ్గర వచ్చినట్లు ఇక్కడ మనం చూడగలుగుతాం. మొట్టమొదటి అధ్యాయము 18వ వచనం గలాతీయులకు రాసినటువంటి పత్రికలో తర్వాత అక్కడ నుండి అపోస్తలైనటువంటి పేతురు దగ్గర వెళ్ళి అతని దగ్గర 15 దినములు అంటే 2 వారాలు గడిపినాడు. అండ్ అదర్ అపోస్టిల్స్ సో ఐ నట్ ఎక్సెప్ట్ జేమ్స్ ద లార్డ్స్ బ్రదర్. దట్ మీన్స్ హి వెంట్ టు జెరూసలేం అండ్ మెట్ పీటర్ అండ్ జేమ్స్. యెరూషలేం కు వెళ్ళి పేతురును యాకోబును తప్ప మరి ఎవరిని చూడలేదు, వాళ్ళని కలిసినాడు. అండ్ దెన్ హి సేస్ ఫ్రమ్ దేర్ హి కేమ్ టు రీజియన్స్ ఆఫ్ సిరియా అండ్ సిసిలియా. వర్స్ 21. అక్కడ నుండి పిమ్మట సిరియా కిలికియా ప్రాంతంలోనికి వచ్చి తిని అని 21వ వచనంలో అన్నాడు. దెన్ ఆఫ్టర్ 14 ఇయర్స్ వర్స్ చాప్టర్ 2 వర్స్ 1. 2వ అధ్యాయము 1వ వచనంలో అటు పిమ్మట 14 సంవత్సరములు అయిన తరువాత ఐ వెంట అప్ అగైన్ టు జెరూసలేం విత్ బర్నబాస్ అండ్ టుక్ టైటస్ విత్ మీ ఆల్సో. నేను తీతును వెంట పెట్టుకుని బర్నబాతో కూడా యెరూషలేమునకు తిరిగి వెళ్ళి తిని ఐ
వచనం దేవదర్శన ప్రకారమే వెళితిని, మరియు నా ప్రయాసము వ్యర్థమవునేమో లేక వ్యర్థమై పోయినదేమో అని నేను అన్యజనుల్లో ప్రకటించుచున్న సువార్తను వారికి ప్రత్యేకముగా ఎన్నికైన వారికి విషిద పరిస్థితిని. యు సీ, హీ వెన్ బ్యాక్, ఫస్ట్ హీ వెంట్ అండ్ మెట్ పీటర్ అండ్ జేమ్స్. మొట్టమొదట యెరూషలేములో పేతురును యాకోబును కలిసినాడు. అండ్ హీ లెర్న్ మెనీ థింగ్స్ ఫ్రమ్ దెమ్. వారి ద్వారా చాలా ఆత్మీయమైన విషయాలు నేర్చుకున్నాడు. దెన్ హీ వాస్ ప్రీచింగ్ ద గాస్పెల్ ఇన్ డిఫరెంట్ ప్లేసెస్. తర్వాత ఆయా స్థలముల్లో దేవుని యొక్క సువార్తను ప్రకటించడం మొదలుపెట్టాడు. And then after 14 years he went back to Jerusalem. 14 సంవత్సరములు అయిన తర్వాత మరలా యెరూషలేములకు వెళ్ళాడు. And then he explained to them what he was preaching, what he was teaching the people. ప్రజలైనటువంటి వారికి తాను ఏమి బోధిస్తూ వచ్చినాడో, ఏ సువార్త ప్రకటిస్తూ వచ్చినాడో దాని గురించి వివరించి వారికి చెప్పాడు. See, this is also very important. ఇది కూడా చాలా ప్రాముఖ్యమైన విషయమే. That is what he says in Galatians chapter 2 verse 1 2 3. రెండవ అధ్యాయం గలతీయులకు రాసిన పత్రిక మొదటి 3 వచనాల్లో ఇవి చెప్పబడ్డది. You know, he says privately he was talking to people who knew the deep truths. లోతైనటువంటి విషయాలను తెలుసుకున్నటువంటి ప్రజలతో కూడా వ్యక్తిగతంగా అతడు సంభాషిస్తూ వచ్చాడు. సో and he was explaining to them, this is my doctrine or this is the gospel I have been preaching to the people. Devini prajalaina ee prajalainaatvanti variki nenu bodhinchetvanti aatmeeyamainaatvanti vishayalu ee oka suvartha ee oka vidhananni variki teliyajeyadamu ikkada manam chustunnam. You know, this is something very important. ఇది చాలా ప్రాముఖ్యమైనటువంటి విషయము. He says, if I am preaching the gospel which is not in accordance to the revelation of God, నేను ప్రకటించేటువంటి ఈ యొక్క సువార్త పరిచర్య అనేది దేవుడు నాకు ఇచ్చినటువంటి దర్శన ప్రకారం కాకపోతే, then I will be running in vain. నా యొక్క పరుగు ప్రయాసం అంతా కూడా వ్యర్థమైనదే. We have seen many people, they are doing the ministry. Chaala mandi swartha parichari chestaru. And they do so lot of work. But then that may not be according to the perfect will of God. Chaala prayasa padtaru akade ikkada parigettaru gaani adi devuni yokka uddesha prakaramo chesedi kaavu. So many times we run in vain. Aneka paryayalu మనం వ్యర్థంగానే పరిగెత్తా ఉంటాం. సో వి రన్ ఇన్ వెయిన్, దట్ మీన్స్ వాట్ ఎవర్ మినిస్ట్రీ వి డు దట్ ఇస్ నాట్ అప్రూవ్డ్ బై గాడ్. దాని అర్థం ఏంటంటే మన యొక్క సొంత ఆసక్తితో ఆడేడ పరిగెత్తి చేసేటువంటి పరిచర్య దేవుని చేత ఆమోదించబడింది కాదు. దట్ ఇస్ వై అపోస్టిల్ పాల్ హడ్ టు గో అండ్ ఎక్స్ప్లెయిన్ టు ఇంపార్టెంట్ పీపుల్ ద అపోస్టిల్స్ what he believes, what is his doctrine and how he is doing the ministry. Aina parichariyalo em namminado, etuvanti siddhantham kaligi untunado, etuvanti parichari chestunnado danni gurinchi variki entha theataga vivarinchi cheppadam jarigindi. And we find he has been ministering the word of God ikkada manam Antioch mainly. Ikkada manam Antioch sangamlo devuni yokka vakya parichariyana athanu chesinatlu మనం చూస్తున్నాం. అండ్ ఇన్ ద ఇయర్ వైల్ హీ వాస్ మినిస్టరింగ్ ఇన్ అంటియోక్ హీ హ్యాడ్ ద హెవెన్లీ కాల్ టు డూ వరల్డ్ వైడ్ ఇవాంజలిజం. అంతియోక్ సంఘములో దేవుని యొక్క పరిచర్యను చేస్తుంటుండగా అక్కడ తాను ప్రార్థనలో ఉన్నప్పుడు సార్వత్రికంగా ప్రపంచమంతట్లో కూడా దేవుని యొక్క సువార్త పరిచర్యను చేయాలన్నటువంటి వెలిగింపు పిలుపు దేవుడు అతనికి ఇచ్చినాడు. So while they were, the church in Antioch was praying with fasting. Antiochia sangamlo enduku upavasa prarthana chestunnaru? The Holy Spirit told them to separate Paul and Barnabas for the ministry for which they have been called. Vaari prarthana yokka pratipalamga
పౌలును బర్నబాను ఈ ప్రత్యేకమైనటువంటి పరిచర్య కొరకు ప్రత్యేకించడని పరిశుద్ధాత్మ దేవుడు వారికి బయలుపరిచినాడు. ఇఫ్ యు టేక్ ద బుక్ ఆఫ్ యాక్ట్స్ అపొస్తల కార్యం మనం చూసినప్పుడు ఇన్ చాప్టర్ 1 వి ఫైండ్ ద లార్డ్ ఇస్ ఆస్కింగ్ దమ్ టు వెయిట్ ఇన్ జెరూసలేం. మొదటి అధ్యాయంలో ప్రభు తన యందు విశ్వాసం ఉంచినటువంటి వారిని యెరూషలేములో కనిపెట్టమని ఆజ్ఞ ఇచ్చినాడు. యెరూషలేములో మీరు కనిపెడతా ఉండండి అని ప్రభు వారికి ఆజ్ఞ ఇచ్చినాడు. అండ్ హి సెడ్ దెన్ యు విల్ బి ఎండౌడ్ విత్ ద పవర్ ఆఫ్ ద హోలీ స్పిరిట్. అప్పుడు మీరు పరిశుద్ధాత్మ చేత శక్తి నొందుదురు. Then he said in chapter 1 and verse 8, you shall receive power after the Holy Spirit is come upon you, and you shall be witnesses unto both in Jerusalem and in Judea and in Samaria and in uttermost part of the world. ఎనిమిది వచనములో పరిశుద్ధాత్మ మీ మీదికి వచ్చినప్పుడు మీరు శక్తి నొందుదురు గనుక మీరు యెరూషలేములోను యూదయ సమరియా దేశమంతటను భూదిగంతముల వరకును నాకు సాక్షులై ఉందిరని వారితో చెప్పెను. సో వి ఫైండ్ ఇన్ చాప్టర్ 2 ద బర్త్ ఆఫ్ ద చర్చ్ అండ్ ద అడ్వెంట్ ఆఫ్ ద హోలీ స్పిరిట్. రెండవ అధ్యాయములో పరిశుద్ధాత్మ దిగి వచ్చుట దేవుని యొక్క సంఘము అక్కడ ఉద్భవించుట మనం చూడగలుగుతాం. అండ్ ద నెక్స్ట్ ఫ్యూ చాప్టర్స్ వి ఫైండ్ దే ఆర్ ప్రీచింగ్ in Judea. తర్వాత అధ్యాయంలో యూదయలో వారు సువార్త ప్రకటించినట్లు రాయబడ్డది. And in chapter 8 we find in Samaria. 8వ అధ్యాయంలో సమరియాలో సువార్త ప్రకటించబడినట్లు చూడగలుగుతాం. And chapter 10 we find the gospel has reached the Gentiles. 10వ అధ్యాయంలో అన్యులకు దేవుని యొక్క సువార్త అందించబడ్డది. And chapter 13 onwards we find the word of God or the gospel is reaching out to uttermost part of the world. 13వ అధ్యాయం నుండి మనం చూసినామంటే భూదిగంతముల వరకు దేవుని యొక్క సువార్త అందించబడ్డది. So this is the order we find in the book of Acts. ఈ అపొస్తల కార్యములో ఇటువంటి క్రమాన్ని మనం చూడగలుగుతాం. In Jerusalem, in Judea, in Samaria and in uttermost part of the world. యెరూషలేము యూదయ సమరియ భూదిగంతముల వరకు. సో ఇన్ అదర్ వర్డ్స్ ద హోల్ బుక్ ఆఫ్ యాక్ట్స్ కెన్ బి డివైడెడ్ ఇంటు విట్నెసింగ్ టు జూడయా అండ్ సమరియ జెరూసలేం జూడయా అండ్ సమరియా అప్ టు చాప్టర్ 12 అండ్ చాప్టర్ 13 ఆన్ వర్డ్స్ వరల్డ్ వైడ్ ఎవాంజెలిజం. మొదటి నుండి 12 అధ్యాయాల వరకు యెరూషలేములో యూదయలో సమరియలో 13వ అధ్యాయం నుండి భూదిగంతముల వరకు ప్రకటించబడినట్టు సువార్త మనం చూడగలుగుతాం. దిస్ షుడ్ బి ద ఆర్డర్ ఆఫ్ ఎవ్రీ చర్చ్. ప్రతి సంఘం యొక్క పరిచర్య యొక్క క్రమం ఇలాగ ఉండాలి. మెనీ టైమ్స్ వి కాన్సన్ట్రేట్ టూ మచ్ ఆన్ అవర్ లోకల్ చర్చ్. మామూలుగా సహజంగా మనము మన యొక్క స్థానిక సంఘం మీదనే సంఘం యొక్క పరిసర ప్రాంతంలో ఉండేటువంటి పరిచర్య మీదనే మన గమనమంతా. బట్ వి హావ్ టు బి రీచింగ్ అవుట్ టు ద అటర్మోస్ట్ పార్ట్ ఆఫ్ ద వరల్డ్. అయితే దేవుని యొక్క క్రమం ప్రకారము భూదిగంతముల వరకు దేవుని యొక్క సువార్త ప్రకటించేటువంటి విషయంలో మన యొక్క దృష్టి ఉండాలి. వి షుడ్ బి ఫర్ కడప. వాట్ ఈస్ యువర్ జెరూసలేం? ఐ వుడ్ సే కడప సిటీ ఈస్ జెరూసలేం. ఈ కడప నగరం అనేది యెరూషలేము అనుకోండి. అండ్ జూడియా ఈస్ మేబీ కడప డిస్ట్రిక్ట్. జూడియా అనేది ఈ కడప జిల్లా అనుకోండి. సమరియా ఈస్ అదర్ పై లిటిల్ అవే శ్రీకాకుళం ఆర్ సమ్ అదర్ ఏరియా ఇన్ ఆంధ్రప్రదేశ్. ఇంకా సమరియా అనేది ఇంకా వేరే ప్రాంతం, ఈ యొక్క ఆంధ్ర ప్రాంతము శ్రీకాకుళము ఈ రాజమండ్రి ఇలాగ అనుకోండి. వేర్ ఎవర్ ద గాస్పెల్ హస్ నాట్ బీన్ ప్రీచ్డ్ ద గాస్పెల్ హస్ టు గో. ఎక్కడెక్కడైతే దేవుని యొక్క సువార్త ప్రకటించబడలేదో ఆ స్థలం అంతట్లో కూడా ప్రకటించడానికి. బట్ వి షుడ్ నాట్ స్టాప్ దేర్. అయితే అంతవరకు ఆగిపోకూడదు. బట్ వి షుడ్ రీచ్ అవుట్ టు ద అటర్మోస్ట్ పార్ట్ ఆఫ్ ద వరల్డ్. అంతవరకు ఆగిపోకుండా
సార్వత్రికం అంతట్లో కూడా సువార్త ప్రకటించేదానికి ఇంకా మనం ముందుకు వెళ్ళాల. Many times the uttermost part of the world also may be around us geographically. భూగోళ శాస్త్ర ప్రకారము మన చుట్టూ ఉన్నటువంటి ప్రాంతంలో కూడా ఈ భూజిగంతముల వరకు అయినటువంటి సువార్త ప్రకటించడం అనేది జరుగుతాయి. మేబీ ఇన్ అవర్ సరౌండింగ్స్ దేర్ మే బి కమ్యూనిటీస్ హూ హాస్ నాట్ బీన్ రీచ్ విత్ ద గాస్పెల్. మన యొక్క పరిసర ప్రాంతంలో కూడా దేవుని యొక్క సువార్త వినకుండా ఉండేటువంటి వారు ఉండవచ్చు. సో ద చర్చ్ షుడ్ బి సెన్సిటివ్ టు ద లీడింగ్ ఆఫ్ ద హోలీ స్పిరిట్. పరిశుద్ధాత్మ యొక్క నడిపింపు విషయమైనటువంటి స్పర్శ సంఘం కలిగి ఉండాలి. యు నో ద చర్చ్ హస్ గాట్ ఎ టూ ఫోల్డ్ మినిస్ట్రీ. సంఘానికి రెండంతల పరిచర్య ఉంది. యు నో జస్ట్ రిమెంబర్ క్రాస్. దయచేసి జ్ఞాపకం పెట్టుకోండి ఈ యొక్క సిలువ. ఆన్ ద లెఫ్ట్ అండ్ ద రైట్ అండ్ ద కుడి వైపున ఎడమ వైపున. యు సీ ద సెంటర్ ద ఇట్ రిప్రజెంట్స్ అవర్ రిలేషన్షిప్ విత్ గాడ్. మధ్యలో ఉండేటువంటి సిలువ యొక్క ఈ యొక్క కర్ర మనకు దేవునితో కూడా ఉండేటువంటి సంబంధాన్ని తెలియజేస్తుంది. ద ప్రేయర్ మీటింగ్స్ ద బైబిల్ స్టడీ ద ద వర్షిప్ ద బ్రేకింగ్ ఆఫ్ ద బ్రెడ్ ఆల్ రిలేటెడ్ టు అవర్ ఓన్ ఎడిఫికేషన్. మన యొక్క సొంత క్షేమాభివృద్ధి కొరకు ఆరాధన బల్ల విరుసుట ప్రార్థన మీటింగ్లు తర్వాత బైబిల్ స్టడీ ఇవన్నీ వి షుడ్ బి డూయింగ్ దట్. ఇవన్నీ మనం చేయాల్సిందే. దట్ ఇస్ ద బేసిస్. అది ఆధారం. But then we should be able to reach out to the unreached. Aithe kudi edamulu vaipu undi kada inka ekkadaithe suvartha andinchabadledo aa salaniki manam velle varga undalam. And also reach out to the believers or to the for the local church believers for their edification, for their exhortation. Sthanika sangham yokka devini prajalainaatvanti vaari yokka kshemaabhirudhi koraku అలాగనే ఇటువైపు అటువైపు ఉన్నటువంటి దేవుని ప్రజల యొక్క క్షేమాభివృద్ధి కొరకు మనం వెళ్ళాలి. దేర్ హస్ టు బి ఎ బ్యాలెన్స్ బిట్వీన్ దిస్ డిఫరెంట్ టైప్ ఆఫ్ మినిస్ట్రీస్. ఈ యొక్క వివిధమైనటువంటి పరిచర్య యొక్క సమానత్వం అనేది సమతుల్యమైనటువంటి విధానంలో చేయడం అనేది అవసరం. ఇన్ మెనీ చర్చెస్ ఎడ్యుకేషన్ ఆఫ్ ద లోకల్ చర్చ్ టీచింగ్ ఆఫ్ ద బైబుల్ విల్ బి టూ హై వెరీ గుడ్ వి విల్ బి హావింగ్ ఫాస్టింగ్ అండ్ ప్రేయర్ అండ్ థింగ్స్ లైక్ దట్ but we will be very poor in evangelism. కొన్ని సంఘాల్లో ప్రార్థన మీటింగులు బైబిల్ స్టడీలు ఇటువంటి ఉజీవ సంఘ సభలు ఈ యొక్క ప్రత్యేకమైన కూడికలు దీంట్లో చాలా స్ట్రాంగ్గా గట్టిగా ఉంటారు. అయితే సువార్త అందించేటువంటి విషయంలో చాలా వెనకబడి ఉంటారు. There are some churches where they overemphasize on evangelism and neglect studying the word of God in a deeper way. Inga konni sanghalu vallu etuvanti vallante baita akkada akkada suvartha andinchetuvanti vishayamlo chaala shraddha kaliginatuvanti varuga untaru gaani sanika sangham yokka kshemaabhrudhi vishayamainatuvanti paricharyanu varu nirlakshyam chestaru. So there has to be a balance. If you read the word of God, we will find that perfect balance between the church or the believer to God and also believer relating to the unreached and also believer ministering to the church. అప్పుడు దేవుని యొక్క వాక్యములో మనం చూసినామంటే ఈ సమతుల్యమైనటువంటి విధానములు దేవుని యొక్క పరిచర్య జరగాల స్థానిక సంఘములో జరగవలసిందే. అదే సమయంలో కుడి ఎడమల వైపు విశాలమైనటువంటి పరిచర్య భూదిగంతముల వరకు అది కూడా మనం చూడవలసిందే. అండ్ అపోస్టిల్ పౌల్స్ లైఫ్ వెన్ యు వాచ్ అపోస్టిల్ పౌలు యొక్క జీవితాన్ని మనము పరీక్షించినప్పుడు హి డిడ్ టు థింగ్స్. రెండు విషయాలు చేశాడు ఆయన. వన్ ఇస్ హి హస్ రిటన్ లెటర్స్ అండ్ దట్ బికేమ్ ద న్యూ టెస్టమెంట్ ఎపిసిల్స్. ఆయన రాసినటువంటి పత్రికలు కొత్త నిబంధనలోనే సంఘం యొక్క అవసరతను మనము చూడగలుగుతాం. సంఘం కొరకు అక్కడ రాసినటువంటి ఈ పత్రికలు పరిచర్యకు ఎంతో అవసరమైనటువంటి
రీచింగ్ అవుట్ టు పీపుల్. అదే సమయంలో సువార్త అందనటువంటి స్థలాలకు ఆయన అక్కడక్కడ ప్రయాణం చేసి వెళ్ళి అక్కడ వారికి దేవుని యొక్క సువార్తను ప్రకటించినట్లు మనం చూడగలుగుతాం. అండ్ ఫైనలీ హీ వాస్ ఎగ్జిక్యూటెడ్ ఇన్ రోమ్. చివరికి ఆయన రోమ పట్టణంలో హత్య చేయబడ్డాడు. వెన్ హీ వాస్ రైటింగ్ దిస్ వెన్ హీ వాస్ మీటింగ్ ది సెల్డర్స్ ఇన్ ఎఫెసస్ యాస్ వి ఫైండ్ ఇన్ యాక్ట్స్ చాప్టర్ 20. 20వ అధ్యాయంలో అపొస్తల కార్యములో ఎఫెసులో ఉండేటువంటి సంఘ పెద్దలతో కూడా చెప్పినటువంటి మాట్లాడినటువంటి సందర్భంలో అదే మనం చదివినటువంటి వాక్య భాగం 21. ఇంటింటను మీకు తెలియజేయచు బోధించచ్చు బహిరంగముగాను ఇంటింటను బోధించచ్చు దేవుని ఎదుట విశ్వాసనందు ఉండవలనని యూదులకును గ్రీస్ దేశస్తులకును ఎలాగూ సాక్ష్యం ఇచ్చుచుంటునో ఇదంతయు మీకు తెలియను. 22 ఇగో నేను ఇప్పుడు ఆత్మయందు బంధింపబడిన వాడినై యెరూషలేమునకు వెళుచున్నాను అక్కడ నాకు ఏమేమి సంభవించినో తెలియదు గాని బంధకమును శ్రమలను నా కొరకు కాసుకుని ఉన్నవని పరిశుద్ధాత్మ ప్రతి పట్టణంలోనూ నాకు సాక్ష్యం ఇచ్చుచున్నాడని తెలుపు. హి సేస్ ఐ యామ్ నాట్ వరీడ్ అబౌట్ వాట్ ఇస్ గోయింగ్ టు హ్యాపెన్ ఇన్ జెరూసలేం. యెరూషలేములో నాకు ఏం జరగబోతుందో దాని గురించి నాకేం చింతలే. హి నోస్ దట్ హి మే నాట్ రిటర్న్ అట్ ఆల్ అండ్ సీ దేర్ ఫేస్ అగైన్. మళ్ళీ అక్కడ నుండి తిరిగి వచ్చి వారి యొక్క ముఖాలు చూస్తాడన్నటువంటి నమ్మకం ఏమీ లేదు ఆయన. సో హీ వాస్ నాట్ వరీడ్ అబౌట్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్. తనకి ఏమైతే జరగబోతుందో యెరూషలేములో దాని గురించి ఏం చింతించట్లే. బట్ హిస్ టెస్టిమనీ ఇస్ నన్ ఆఫ్ దీస్ థింగ్స్ మూవ్ మీ. అయితే తన యొక్క సాక్ష్యం ఏంటంటే ఇది ఏది కూడా నన్ను కదిలించదు. ఐ డోంట్ కన్సిడర్ మై లైఫ్ డియర్ అన్ టు మై సెల్ఫ్. నా యొక్క ప్రాణమును నా ప్రాణమును నాకెంత మాత్రమును ప్రియమైనదిగా ఎంచుకొనుట లేదు. ఐ డోంట్ కౌంట్ మై సెల్ఫ్ మై లైఫ్ డియర్ అన్ టు మై సెల్ఫ్. నా యొక్క ప్రాణమును నాకెంత మాత్రం ప్రియమైనదిగా నేను ఎంచుకుంటలేదు. హీ విల్ డోంట్ డు వాట్ హీ ప్రీచ్డ్. ఏదైతే తాను ప్రకటించినాడో దాన్ని హత్తుకొని ఉన్నాడు. ఫిలిప్పీయన్స్ చాప్టర్ 1 అండ్ వర్స్ 21. ఫిలిప్పీలకు రాసిన పత్రిక మొదటి అధ్యాయము టు లివ్ ఇస్ క్రైస్ట్ అండ్ టు డై ఇస్ గెయిన్. 21వ వచనములో నా మట్టుకైతే బ్రతుకుట క్రీస్తే చావైతే లాభము. అండ్ హి సేస్ ఇన్ వర్స్ 22 23, 22 23 లో దేర్ హి సేస్ ఐ యామ్ లివింగ్ నాట్ ఫర్ మై ఓన్ సేక్ దట్ ఐ వాంట్ టు హావ్ ఎ లాంగ్ లైఫ్. నేనేమో దీర్ఘకాలం బతకాలన్నటువంటి ఉద్దేశంతో నేను వెళ్ళలేదు. బట్ ఐ లివ్ ఫర్ యువర్ సేక్. నేను మీ కొరకు జీవిస్తా ఉన్నాను. దట్ ఇఫ్ ఐ యామ్ దేర్ అలైవ్ ఫర్ సమ్ మోర్ టైం ఇట్ ఈస్ బెనిఫిషియల్ టు యువర్ స్పిరిచువల్ గ్రోత్. ఇంకా కొంతకాలం నేను బతికినాను అనుకోండి అది మీ యొక్క ఆధ్యాత్మికమైనటువంటి క్షేమాభివృద్ధి కొరకే ఉంటుంది. ఫిలిప్పీలకు రాసిన పత్రిక మొదటి అధ్యాయము 22. దిస్ ఇస్ ద ఫ్రూట్ ఆఫ్ ద లేబర్ యెట్ ఐ షల్ చూస్ ఐ నో నాట్ ఫర్ ఐ యామ్ ఇన్ స్ట్రైట్ బిట్వీన్ టు హావింగ్ ఎ డిజైర్ టు డిపార్ట్ అండ్ టు బి విత్ క్రైస్ట్ విచ్ ఇస్ ఫార్ బెటర్. 22 23 అయినను శరీరముతో నేను జీవించడయే నాకున్న పనికి ఫలసాధనమైన ఎడల నేనేమి కోరుకుందునో నాకు తోచలేదు. ఈ రెంటి మధ్యన ఇరుకుబడి ఉన్నాను. నేను వెడలిపోయి క్రీస్తుతో కూడా ఉండవాలని నాకు ఆశ ఉన్నది అది నాకు మరి మేలు. 24 Nevertheless, to abide in the flesh is more needful for you. అయినను నేను శరీరమందు నిలిచి ఉండుట మిమ్మును బట్టి మరి అవసరమై ఉన్నది. He says, as far as death is concerned, I am not worried at all.
మరణాన్ని గురించి నాకేం చింత లేదు. ఫర్ మీ టు లివ్ ఇస్ క్రైస్ట్ అండ్ టు డై ఇస్ గెయిన్. బతుకుట క్రీస్తు కొరకే చావైతే నాకు లాభం. సో వి డు నాట్ ఫైండ్ ఎనీథింగ్ మచ్ అబౌట్ ద వే హి వాస్ ఎగ్జిక్యూటెడ్ ఆర్ కిల్డ్. అతడు చిరచేతన చేయబడినటువంటి విషయము, మరణించినటువంటి విషయాన్ని గురించి మనకి ఎక్కువ ఏం తెలియదు. వి డు నాట్ హావ్ ఎనీ రికార్డ్స్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్ అబౌట్ ద వే హి వాస్ కిల్డ్. దేవుని యొక్క వాక్యంలో అతని యొక్క మరణాన్ని గురించి పెద్దగా వివరంగా ఏమి రాయబడలేదు. బట్ ఇట్ సీమ్స్ ఇన్ ద రోమన్ ఎంపైర్ దే నెవర్ యూజ్ టు టార్చర్ ఏ రోమన్ సిటిజన్. రోమ పౌరుణ్ణి నేరం చేస్తే ఆ రోమ ప్రభుత్వము వారిని ఏమి హింసించరు. దట్ వాస్ ఏ కన్వెన్షన్, దట్ వాస్ ద ప్రాక్టీస్. అది వారి యొక్క పద్ధతి, ఆచారం, అలవాటు. బికాస్ ఇఫ్ ఏ పర్సన్ ఈస్ క్రూసిఫైడ్, ఒక వ్యక్తి సిలువ వేయబడ్డాడు అనుకోండి, యు నో ఇట్ విల్ టేక్ ఏ ఫ్యూ అవర్స్ ఆర్ ఈవెన్ ఫ్యూ డేస్ టు డై. అతను చనిపోయేదానికి కొన్ని గంటలు కాదు కొన్ని రోజులు కూడా పడవచ్చు. సో దే నెవర్ యూస్ టు డూ దాట్ టు ఏ రోమన్ సిటిజన్. ఈ రోమ పౌరునికి అలాగ వాళ్ళు శిక్ష విధించరు. సో ఇట్ సీమ్స్ బికాస్ హీ వాస్ ఏ రోమన్ సిటిజన్ అండ్ దట్ ఈస్ ఏ వెరీ బిగ్ స్టేటస్ సింబల్ ఇన్ దోస్ డేస్. ఆ దినాల్లో రోమ పౌరుడు అంటే చాలా గొప్ప ఘనత. సో దే హ్యావ్ అదర్ మెథడ్స్ దట్ దే కిల్ ద పర్సన్ సో దట్ దే టేక్ వెరీ లిటిల్ టైమ్ టు డై, లైక్ బిహేడింగ్. మరణశిక్ష విధించేటువంటి విషయంలో ఎక్కువ సమయం ఉండకుండా వెంటనే చనిపోయేటట్టు వారు శిక్ష విధిస్తారు. సో ద స్కాలర్స్ దే బిలీవ్ దట్ హీ వాస్ నాట్ క్రూసిఫైడ్ లైక్ అపోస్టిల్ పీటర్ బట్ హీ వాస్ బిహెడెడ్ అండ్ ఏ సెంచూరియన్ ఈజ్ సపోజ్ టు బి ఏ విట్నెస్ టు సీ దట్ హీస్ ఎగ్జిక్యూటెడ్ అకార్డింగ్ టు ద రోమన్ లా. బైబిల్ పండితుల యొక్క అభిప్రాయం ఏంటంటే అపోస్టిల్ పేతురు సిలువ వేయబడి చనిపోయిన ప్రకారము పౌలు చనిపోలేదు, కానీ అతడు చిరచ్ఛేదనం చేయబడి చనిపోయినాడు. అక్కడ ఉన్నటువంటి శతాధిపతి యొక్క సాక్ష్యం ద్వారా ఇది. వి డు నాట్ నో వెదర్ దేర్ వర్ ఎనీ బిలీవర్స్ టు స్టాండ్ విత్ హిమ్ టు ఎంకరేజ్ హిమ్ టు ప్రే ఫర్ హిమ్ అట్ దట్ టైం. ఆయన మరణించినటువంటి ఆ సమయంలో అక్కడ దగ్గర విశ్వాసులు కానీ దేవుని యొక్క సేవకులు కానీ ఉన్నట్లు మనకేం ఆధారాలు లేవు. దిస్ ఈస్ ఇన్ షార్ట్ ద లైఫ్ ఆఫ్ అపోస్టిల్ పాల్ యాజ్ ఫర్ యాజ్ హిస్ ఎర్త్లీ సోజోర్న్ ఈస్ కన్సర్న్. కాబట్టి ఈ భూమి మీద అతని యొక్క జీవితం యొక్క పరిమాణము దేవుని చేత నిర్ణయించబడినటువంటి సంకుచితమైనటువంటి కాలంలోనే అతను మరణించినాడని. దిస్ హ్యాపెండ్ ఇన్ ద ఇయర్ AD 67 అట్ ద ఏజ్ ఆఫ్ 62 or 63. క్రీస్తు శకం 67వ సంవత్సరం అంటే ఆయనకు దాదాపు 62 సంవత్సరాలు ఉండవచ్చు ఆయన చనిపోయేటప్పుడు. బట్ వి బిలీవ్ దట్ హి హస్ గాన్ అండ్ గేవ్ హింసెల్ఫ్ ఫర్ డెత్ అండ్ అట్ దట్ టైమ్ హి వుడ్ హావ్ సెడ్ ఓ డెత్ వేర్ ఇస్ దై స్టింగ్, ఓ గ్రేవ్ వేర్ ఇస్ దై విక్టరీ. అతని యొక్క మరణం యొక్క విధానమును మనము కొంత దృష్టించి ఆలోచన చేస్తే ఇలాగ చెప్పినట్లు ఉంటాయి. ఓ మరణం అని యొక్క విజయం ఎక్కడ, ఓ పాతాళం అని యొక్క విజయం ఎక్కడ అని చెప్పినట్లు తాను విజయవంతమైనటువంటి విధానంలో మరణించినాడు. థ్యాంక్స్ బి అంటు గాడ్ హూ గివెత్ అస్ విక్టరీ త్రూ అవర్ లార్డ్ జీసస్ క్రైస్ట్. మన ప్రభు అయినటువంటి యేసు క్రీస్తు మూలముగా మనకు విజయం అనుగ్రహించు దేవునికి స్తోత్రము కలుగును గాక. టుడే ఐ హావ్ బీన్ కాన్సంట్రేటింగ్ అపాన్ హిస్ లైఫ్ ఆన్ దిస్ ఎర్త్. ఈ దినమున అపోసినటువంటి పౌలు ఈ భూమి మీద జీవించినటువంటి జీవితాన్ని గురించి చెప్పాలని. వేర్ హీ వాస్ బోర్న్, వేర్ హీ వాస్ బోర్న్, వాట్ వాస్ హిస్ పేరెంట్స్ ఆర్ హిస్ ఫోర్ ఫాదర్స్ అండ్ హౌ హీ వాస్ ఎడ్యుకేటెడ్ అండ్ హౌ హీ డిడ్ హీ వాస్ కాల్డ్ అండ్ హౌ హీ మినిస్టర్డ్. ఎక్కడ జన్మించినాడు, అతని యొక్క పితరులైనటువంటి వారు ఎక్కడ, ఏ ప్రాంతానికి చెందినటువంటి వాడు,
ఎలాగ అతడు విద్య అభ్యాసం చేసినాడు, ఎలాగో అతడు మార్పు చెంది దేవుని యొక్క పరిచర్య చేసినాడు, వీటిని గురించి నేను చెప్తూ వచ్చాను. అండ్ ఆల్సో అబౌట్ హిస్ డెత్, వాట్ ఎవర్ వి నో, మనకు తెలిసిన ప్రకారం అతని యొక్క మరణం. బట్ ఇన్ ద డేస్ టు కమ్ వి విల్ బి కాన్సన్ట్రేటింగ్ ఆన్ డిఫరెంట్ పాసేజెస్ విచ్ హి హస్ రిటన్ వేర్ వి ఫైండ్ ద ఫిలాసఫీ ఆఫ్ హిస్ లైఫ్ ఆర్ ఫిలాసఫీ ఆఫ్ హిస్ పర్సనల్ లైఫ్ అండ్ ఆల్సో మినిస్ట్రీ. అతని యొక్క వ్యక్తిగత జీవితాన్ని గురించి, అలాగనే పరిచర్య యొక్క విధానాన్ని గురించి ఆయన రాసినటువంటి ఆయా పత్రికల ద్వారా ఏదైతే రాసినాడో దాన్ని మనము ధ్యానిస్తాం వచ్చేటువంటి ఈ పట్టణంలో. అట్ ఏ టైమ్ వెన్ వీఆర్ లుకింగ్ ఫార్ ఏ రోల్ మోడల్ ఫార్ లైఫ్, క్రిస్టియన్ లైఫ్ అండ్ మినిస్ట్రీ, ద లైఫ్ అండ్ టీచింగ్స్ ఆఫ్ అపోస్టిల్ పాల్ విల్ బి ఆఫ్ గ్రేట్ బెనిఫిట్ టు అస్. కాబట్టి మన యొక్క జీవితంలో గొప్ప ఆధ్యాత్మికమైనటువంటి మేలు కలిగించేటువంటి అపోసినటువంటి పౌలు యొక్క జీవితము, అతని పరిచర్య యొక్క విధానము, ఇవి మనకు ఎంతో సహాయపడుతుంది. అది దాన్ని మనం ధ్యానిస్తాం వచ్చేటువంటి స్టడీస్లో. Shall we have a short prayer before we break? Heavenly Father, Eternal God, we thank you for the life of Apostle Paul. How he was born, where he was born, what was his legacy which he inherited as a Jew, a devout Jew, a man of integrity, a man of sincerity, a man of commitment, a man of dedication. Lord, something unparalleled in the Christendom and in the Christian leadership. Lord, we have only considered the physical aspects of his life. Even as we continue, pray that the Holy Spirit will help us and to learn the life and teachings of Apostle Paul in different angles through thy servant, Brother Sam, who will be continuing. We thank you for this time. We pray in Jesus Christ's precious name. Amen.